자, 서암기계공업 일단 움직임 나오죠 지금. 자, 고점 라인 때 한번 돌파하게 되면은 앞전에 매물서였던 구간까지는 한번 올라올 거예요. 5,500원대까지 열리겠죠. 우리 서암기계공업 매수 준비할게요. 자, 우리 시장가로 한번 들어가 봅시다. 지금 현재가로. 최근에 계속 보고 있던 녀석인데, 자, 움직임 지금 만들고 있죠. 오늘 하단 라인 때 일단 딛고 올라오고 있어요. 돌파 오늘 나올 거라고 보고서, 오늘 아니면 뭐 다음 주 중에 한번 나오겠죠. 그죠? 일단은 관련주들이 섹터가 다 있기 때문에 미리 한번 매집을 좀 해보겠습니다. 서암 같은 경우는 문자 보내드린 대로 대응하시면 되겠습니다. 서암은 지금 일단은 제 문자 라인 1차 청산구역 드렸어요. 문자 봐주시고 대응해 주시기 바라겠습니다.